Hare Krishna. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. హరే కృష్ణ భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. స్క్రీన్ షేర్ చేస్తున్నానండి, 1 minute. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే హరే, హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే హరే. నెట్వర్క్ స్లోగా ఉన్నట్టుంది. హరే కృష్ణ. మీకు స్క్రీన్ కనిపిస్తుందా ప్రభుజీ? హరే కృష్ణ. కనిపిస్తుంది మాతాజీ. కనపట్లేదు. హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే రామ, హరే రామ, రామ హరే హరే. ఎందుకు ఓపెన్ అవ్వట్లేదు ప్రభు? అదే ట్రై చేస్తాను మళ్ళీ. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే రామ, రామ రామ, హరే హరే, హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే రామ, రామ రామ, హరే హరే, హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే రామ, రామ. కృష్ణ. ప్రభు మీరు కొంచెం షేర్ చేయగలరా ప్లీజ్? భక్తులందరూ వచ్చున్నారు కదా, నాకు ఇది ఓపెన్ అవ్వట్లేదు, ఎందుకో తెలియదు స్క్రీన్. హరే కృష్ణ. ట్రై చేశాను కానీ ఓపెన్ అవ్వట్లేదు.
File can't be previewed because of an error in the Microsoft PowerPoint. Hare Krishna. ప్రభుది కొంచెం షేర్ చేయండి ప్రభుది, లేకపోతే ఇది నాకు పంపించండి, నేను పద్మవల్లికి పంపిస్తాను. ఇది ఈ ఫస్ట్ చాప్టర్. హరే కృష్ణ. మీరు మ్యూట్ లో ఉన్నారట్టుందమ్మా, వినపడట్లేదు వాయిస్. అది మీ వాయిస్ వినబడట్లేదు. హరే కృష్ణ పద్మవల్లి. హరే కృష్ణ. కొంచెం షేర్ చేయమ్మా. హరే కృష్ణ. 1 second మాతాజీ. హరే కృష్ణ. ఓకే, షేర్ చేయండి. నేను ఈ లోపల ప్రార్థన చేస్తాను. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. ఈరోజు మనము భగవద్గీత గీతా యజ్ఞాన్ని మొదలు పెట్టబోతున్నాము. ఇది అవకాశాన్ని మనకి ఇచ్చింది ఎవరు అంటే రాధా గోవింద ఆలయం మ్యాంగ్లూరు వారు మనకి ఈ అవకాశాన్ని కల్పించారు. ప్రతిరోజు కూడా ఒక అధ్యాయం చెప్పబడుతుంది. మొత్తం 18 అధ్యాయాలు, 18 రోజులు 18 అధ్యాయాలు చెప్పుకుందాం. ఫస్ట్ మంగళాచరణం చేసుకుని తర్వాత మనం స్టార్ట్ చేద్దాం చాప్టర్. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంస్య శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సదీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంస్య హే కృష్ణ కరుణా సింధో
दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधा कान्त नमोऽस्तु ते तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण पद्मावली హరే కృష్ణ మాతాజీ నాకు కొంచెం కోహోస్ట్ ఇస్తారా సో దట్ ఐ కెన్ షేర్ ఇచ్చాను హరే కదా కృష్ణ మళ్ళీ అంటే నేను కంప్యూటర్ లాగిన్ అయ్యాను హరే కృష్ణ హ్యాండ్ రైస్ అమ్మా హరే కృష్ణ పద్మావలి హ్యాండ్ రైజ్ చేశాను మాతాజీ హరే కృష్ణ ఓకే హరే కృష్ణ కొంచెం షేర్ చేయమ్మా హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే ఈ భగవద్గీత గ్రంథం అయిపోయింది మాతాజీ కనిపిస్తుందా మీకు హరే కృష్ణ కనిపిస్తుందా మాతాజీ మీకు కనిపిస్తుంది షేర్ అవుతుంది ఇది ఫుల్ స్క్రీన్ వస్తే బాగుంటుందేమో కదా ఫుల్ స్క్రీన్ వన్ సెకండ్ ఇప్పుడు ఈ భగవద్గీత గ్రంథం మనకి సమస్త మానవాళికి కూడా పూజనీయమైనటువంటిది అనమాట ఇది మనం ప్రతి వాళ్ళం కూడా భగవద్గీత అంటే ఏంటి అన్నది తెలుసుకోవాలి ప్రతి వాళ్ళం కూడా మీరు ఈ క్లాసెస్లో జాయిన్ అయ్యారంటే కృష్ణ కృపతో ఉన్నప్పుడే మనము జాయిన్ అవ్వగలుగుతాం ఈ క్లాసెస్లో భగవద్గీత యొక్క ముఖ్య ఉద్దేశం ఏంటంటే భక్తిని పెంపొందించుకోవటమే మన గమ్యాన్ని చేరుకోవటమే మనం ఏంటంటే మన గమ్యం ఏది అన్నది మనకి తెలియక ఇక్కడ భౌతిక లోకంలో చాలా ఇబ్బందులు పడుతూ ఉన్నాం మనకి ఈ ఇబ్బందులన్నింటినీ కూడా తప్పించుకొని జన్మ మృత్యు జరా వ్యాధి ఈ నాలుగింటిని కూడా దాటాలి మనం దాటి జన్మము మృత్యువు ఈ రెండింటిని దాటి మనము ఆ భగవద్ధామానికి చేరుకోవాలంటే ఏం చేయాలి పూర్తిగా భక్తిని ఆచరించాలి భక్తి ద్వారా మాత్రమే మనం భగవంతుడిని తృప్తిపరిచి భగవద్ధామానికి చేరుకోగలుగుతాం అది ఈ భగవద్గీత ఉద్దేశం ఏంటంటే భక్తిని మనము బాగా అభివృద్ధి చేసుకోవటం ఈ భగవద్గీతలో మనకి 18 అధ్యాయాలు చెప్పబడ్డాయి 18 అధ్యాయాల్లో మనకి 18 విషయాలు 18 అధ్యాయాలు చెప్పబడ్డాయి 18 అధ్యాయాల్లో మనకి 18 విషయాలు చెప్పబడ్డాయి అవేంటంటే 18 రకాల విద్యలు అనమాట ఆ 18 రకాల విద్యలు ఏంటి అంటే
ఋగ్వేదము, యజుర్వేదము, సామవేదము, అథర్వణ వేదం, 4 వేదాల గురించి కూడా మనకి 4 వేదాల్లో ఉన్నటువంటి సారం మనకి భగవద్గీతలో ఇవ్వబడింది. తర్వాత 6 వేదాంగాలు: శిక్ష, వ్యాకరణము, ఛందస్సు, నిరుక్త, జ్యోతిష్యం. ఇవి 6 వేదాంగాలు కూడా ఈ భగవద్గీతలోనే చెప్పబడ్డాయి. తర్వాత కల్ప, తర్వాత పురాణం, మీమాంస, న్యాయశాస్త్రము, ధర్మశాస్త్రము, ఆయుర్వేదము, ధనుర్వేదం. ఇవి కూడా ఈ ఉపవేదాలు. ఇవి కూడా ఈ భగవద్గీతలో ఉన్నాయి మనకి. తర్వాత గంధర్వ వేదము, అర్థశాస్త్రం. మొత్తం కూడా కలిపి 18 విద్యల గురించి మనకి ఈ భగవద్గీత సారం మొత్తం కూడా 18 విద్యలు ఉన్నటువంటి సారం అన్నమాట. ఇది మొత్తం మనకి ఆ కృష్ణ భగవానుడు యుద్ధం జరిగే సమయంలో మనకి ఆ అర్జునుడు మోహానికి గురైనప్పుడు అప్పుడు అర్జునుడి ద్వారా మనకు అందించారనమాట కృష్ణ భగవానుడు. ఇది ఎంతో పవిత్రమైనటువంటి గ్రంథం ఇది. ఇది కృష్ణ భగవానుని వాణి, ఆయన ముఖం ద్వారా వచ్చినటువంటి వాణి అన్నమాట. ఈ భగవద్గీత మనం చేరవలసిన లక్ష్యం ఏంటి అన్నది మనకి తెలియజేస్తుంది. ఆ లక్ష్యాన్ని చేరుకోవడానికి మనకి దారి చూపిస్తుంది అనమాట. అది ఎవరి ద్వారా? మనకి సాధు పురుషులు, గురువులు. ఫస్ట్ గురువుల ద్వారా మనము ఆ భగవంతుడిని కొలవాలి. ఈ పద్ధతి ఏంటి అన్నది గురువుల ద్వారా తెలుస్తుంది. ఆ తెలియటం ద్వారా మనము ఆ పద్ధతిలో మనం ఫాలో అవ్వటం ద్వారా భగవంతుడిని తృప్తిపరిచి భగవంతుడికి సేవకి అంకితం కావాలన్నమాట. భగవంతుడి శుద్ధ భక్తిని సాక్షాత్కరింపజేస్తుంది ఈ భగవద్గీత వినడం ద్వారా. మనము దాంట్లో ఉన్న విషయాలన్నీ కూడా మన జీవితంలో మనం ఫాలో అవ్వటం ద్వారా మొత్తం కూడా మనకి ఆ భగవంతుడిని తృప్తిపరిచి ఈ జన్మ యొక్క లక్ష్యం ఏంటి అన్నది తెలుసుకుని ఆ లక్ష్యాన్ని మనం చేరుకోగలుగుతాం అన్నమాట. ఇది ఈ భగవద్గీత ఎప్పుడు మనకి అసలు మొదలైంది అంటే కురుక్షేత్ర రణరంగం. ఆ రణరంగంలో అర్జునుడు మోహానికి గురైనప్పుడు మనకి భీష్ముల ఈయన కృష్ణ భగవానుడు చెప్పడం జరిగింది. భీష్మ పర్వంలో చెప్పడం జరిగింది. ఇది మనకి యాజ్ ఇట్ ఈజ్ అనమాట. భగవద్గీత యాజ్ ఇట్ ఈజ్ అంటే ఎలా ఉంది భగవద్గీతలో అనేది మనకి అందించారు ఎవరు? ఇక్కడ ఉన్న చూడండి, ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి భాష్యాల ద్వారా పూర్తిగా అందరికీ కూడా అర్థమయ్యేట్టుగా చెప్పడం జరిగింది. భగవద్గీత అంటే ఏంటి అంటే వ్యాపార దృష్టితో ఈ భగవద్గీత గ్రంథాన్ని అందించాల ప్రభుపాదుల వారు. మనకి మొత్తం కూడా మనం కృష్ణ భక్తులం కావాలి. అందరూ కూడా కృష్ణ చైతన్యంలో కృష్ణ భక్తులు అవ్వాలి. ఈ జన్మ మృత్యువుల్ని తప్పించుకుని ఆ భగవంతుడి సేవలో నియుక్తులు కావాలి. ఈ లక్ష్యాన్ని చేరుకోవాలనే ఉద్దేశంతో మనకి శ్రీల ప్రభుపాదుల వారు మనకి ఈ గ్రంథాన్ని అందించడం జరిగింది. అంటే ఆ గ్రంథంలో భాష్యాలన్నీ కూడా యాజ్ ఇట్ ఈజ్ గా మనకి అందించడం జరిగింది. పరమ పూజ్య ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు అంతర్జాతీయ కృష్ణ చైతన్య సంఘం సంస్థాపకాచార్యులు. ఇప్పుడు మనం ఇస్కాన్ రాధా గోవింద ఆలయం బెంగళూరు తరఫున మనం ఈ క్లాసెస్ చెప్పుకుంటున్నాం అన్నమాట. నెక్స్ట్ స్లైడ్ అమ్మా. నెక్స్ట్ ఇప్పుడు ప్రభుపాదుల వారు చిన్న ఏజ్ నుంచి ఆయన 5 సంవత్సరాల వయసులోనే ఈ కృష్ణ భక్తులు, వాళ్ళ తండ్రి గారు కూడా కృష్ణ భక్తులు. వాళ్ళ ఇంటికి అందరూ కూడా సాధువులు వస్తూ ఉండేవారు. సాధువులు వస్తూ ఉంటే వాళ్ళ పద్ధతులు ఈయనకి చిన్నతనం నుంచి చూసి కొంచెం పెద్దవాళ్ళు అయిన తర్వాత ఆయనకి నచ్చలేదు. వాళ్ళు చేసే పద్ధతులంతా కూడా నచ్చల. సాధువుల కొంచెం బ్యాడ్ హ్యాబిట్స్ కలిగి ఉండి అలా ఉండేవాళ్ళు. అలా ఉండేటప్పటికీ ఆయనకి నచ్చక ఆయన ఏం చేశారంటే చదువుకొని డిగ్రీ చదివేటప్పుడు అప్పుడు దీంట్లో మన హరే కృష్ణ చదువుకునేటప్పుడు
గాంధీ గారి ఉద్యమానికి అట్రాక్ట్ అయ్యారనమాట ఈయన ప్రభుపాదుల వారు. గాంధీ గారి ఉద్యమానికి అట్రాక్ట్ అయ్యి ఆయన అంటే బ్రిటిష్ వాళ్ళు మన దేశాన్ని హరే కృష్ణ. గాంధీ గారు మన దేశాన్ని పరిపాలించేటప్పుడు అప్పుడు ఆ ఉద్యమానికి అట్రాక్ట్ అయ్యారు. ఆ ఉద్యమంలో ప్రభుపాదుల వారు పాల్గొంటూ ఉన్న సమయంలో ఒక ఫ్రెండ్ ద్వారా భక్తి సిద్ధాంత సరస్వతి గారిని కలవటం జరుగుతుంది. బలవంతంగా తీసుకొని వెళ్తారు ఆయన దగ్గరికి. తీసుకొని వెళ్ళేటప్పటికప్పుడు భక్తి సిద్ధాంత సరస్వతి గారి దగ్గర ఆయన చెప్తారనమాట, ఈయన ప్రభుపాదుల వారిని చూసి, నువ్వు బాగా చదువుకొని చదువుకున్న యువకుడివి, నువ్వు చక్కగా ఇంగ్లీష్ మాట్లాడుతున్నావు, నువ్వు చేయాల్సింది ఏంటి అంటే మొత్తం వాళ్ళ మనస్తత్వంలో చేంజ్ తీసుకుని రావాలి. అంతేగాని గాంధీ గారి ఉద్యమం అంటే చాలా మంది ఉన్నారు ఇక్కడ, అంతా కూడా చాలా మంది చేస్తారు దేశం కోసం. కానీ మొత్తం ప్రపంచంలో అంతా కూడా జనాలందరి మనస్తత్వంలో మార్పు రావాలి అంటే భగవంతుడిని సేవించిన వాళ్ళకే మనస్తత్వంలో మార్పులు వస్తాయి. కాబట్టి కృష్ణ చైతన్యాన్ని తీసుకునిరా, అందరికీ కృష్ణ చైతన్యాన్ని పంచు అని చెప్పనని ఈయన భక్తి సిద్ధాంత సరస్వతి ప్రభుపాదుల వారితో చెప్పడం జరిగింది. ప్రభుపాదుల వారు అప్పుడు 70 years ఏజ్ అప్పుడు ఆయన వెళ్ళారు. అంటే 70 years వచ్చిన తర్వాత వెళ్ళారు అనమాట. ఆయన ఫారెన్ వెళ్ళి అమెరికాలో మొత్తం అందరికీ కూడా కృష్ణ చైతన్యాన్ని ఫస్ట్ అక్కడ అంత హిప్పీస్ ఉద్యమం జరుగుతున్నది. ఆ ఉద్యమం జరిగేటప్పుడు ఆ హిప్పీస్ అందరినీ కూడా మార్చారు తన ప్రసాదంతో. అంటే ఏమి తీసుకొని వెళ్ళాల, కార్గో షిప్ లో వెళ్ళారు. ఆ కార్గో షిప్ లో వెళ్ళేటప్పుడు చాలా కష్టపడ్డారు. 2 times హార్ట్ అటాక్ వచ్చింది ఆయనకి. అయినా కూడా కృష్ణ భగవానుడు ఆయన్ని రక్షించారు. గురువుల కృప, కృష్ణ భగవానుడి కృపతో ఆయన అమెరికా చేరుకున్నారు. అమెరికాలో ఆయన దగ్గర ధనం లేదు, ఉండటానికి ఇల్లు లేదు, ఏమీ లేదు, ఏ ఏర్పాట్లు చేసుకోకపోయినా కూడా ఆ లక్ష్య సాధన ఉంటుంది కదా, దృఢ సంకల్పం, గురువు గారి మాట మీద ఉన్నటువంటి విశ్వాసంతో వెళ్ళారు అక్కడికి. ఆ విశ్వాసంతో వెళ్ళినందువల్ల పూర్తిగా అందరినీ కూడా కృష్ణ చైతన్యంలోకి తీసుకొని రాగలిగారు. అక్కడ ప్రసాదం పంచారు ఫస్ట్ అందరికీ కూడా. తర్వాత భగవద్గీత, భాగవతం గురించి అందరికీ చెప్పి జీవిత లక్ష్యం అంటే ఏంటి అన్నది అర్థమయ్యేట్టుగా చెప్పడం ద్వారా ప్రభుపాదుల వారు అందరినీ చాలా అవమానాలకి గురయ్యారు ప్రభుపాదుల వారు. అయినప్పటికీ కూడా అందరినీ కూడా కృష్ణ చైతన్యంలోకి తీసుకొని రావటం జరిగింది. ఫస్ట్ అందరూ కూడా ఆయన్ని గేల్ చేశారు, చాలా ఇబ్బందులు పెట్టారు. అన్నింటినీ కూడా తట్టుకున్నారు ఆయన. తట్టుకుని నిలబడి ఆ లక్ష్యాన్ని చేరుకోవాలి, దృఢ సంకల్పం అన్నమాట. ఆ సంకల్పాన్ని ఆయన నెరవేర్చుకోగలిగారు. 108 temples ని స్థాపించారు. 14 సార్లు మొత్తం కూడా ఈ వరల్డ్ మొత్తం కూడా తిరిగారు ఆయన. 14 సార్లు తిరిగి మొత్తం కృష్ణ ప్రచారాన్ని, కృష్ణ చైతన్యాన్ని తీసుకొని వచ్చారు. అందరిలో కూడా బ్యాక్ టు గాడ్ హెడ్ అనేటువంటి పత్రికను స్థాపించారు. ఈ పుస్తకాలన్నింటికీ కూడా భాష్యం రాశారు ప్రభుపాదుల వారు. భాగవతం పుస్తకాలు చిన్న చిన్న బుక్స్ ఉన్నాయి, అవి మీరు తీసుకోండి. ఈ చిన్న చిన్న బుక్స్ ఉన్నాయి. భాగవతం బుక్స్ ఏమో మొత్తం ఇవి సెట్గా లభిస్తాయి మీకు. తర్వాత ఈ బుక్స్ అన్ని కూడా ఒక్కొక్క బుక్ తీసుకొచ్చుకొని చదవటం మొదలు పెట్టండి. ఈ బుక్స్ అన్ని చదవటానికి మన జీవితం సరిపోదు, కానీ వారు ఏంటంటే ఆ కార్యం గురించే వచ్చినటువంటి వారు, కృష్ణ భగవానుడు ఏర్పాటు చేశారు. అందుకని చెప్పి అన్ని పుస్తకాలకి భాష్యాలు రాయటం జరిగింది ఆచార్యులు మనకి. హరే కృష్ణ. నెక్స్ట్ అమ్మా. ఇక్కడ ప్రభుపాదుల వారు, ఇక్కడ జీబీసీ చైర్మన్. మనకి మొత్తం కూడా ఈ ఇండియాలో ఉన్న టెంపుల్స్ అన్ని కూడా వీరి ఆధ్వర్యంలోనే ఉంటాయి. జయపతాక్ మహారాజ్ గారు, గురు మహారాజ్ మాకు, జయపతాక్ స్వామి గురు మహారాజ్. ఇక్కడ నామనిష్టా ప్రభుజీ గారు, ఈ నామనిష్టా ప్రభుజీ గారు మనకి రాధా గోవింద టెంపుల్లో ప్రెసిడెంట్గా చేస్తున్నారు. వీరి ద్వారానే టెంపుల్, చాలా పెద్ద టెంపుల్ అక్కడ కన్స్ట్రక్షన్ అయింది. ఇప్పుడు
చాలా బాగుంది. మీకు ఎవరికైనా కుదిరితే గనక అందరు కూడా కుదుర్చుకుని వెళ్ళిరండి టెంపుల్కి. ఇక్కడ వీరు ఇన్ఫోసిస్ లో జాబ్ చేస్తూ ఆ జాబ్ను వదిలేసేసి మనకి ఈ భౌతికమైనటువంటి జీవితం వద్దు, ఆధ్యాత్మికంగా వెళ్దాం అని చెప్పనని మనకందరికీ కూడా కృష్ణ చైతన్యాన్ని పంచటం కోసంగా ఆయన ఆ ఉద్యోగాన్ని త్యాగం చేసి ఇటు రావటం జరిగింది. ఇక్కడ చూడండి, ఇక్కడ శ్రీవాసంగన్ ప్రభుజీ గారు, వీరు వైస్ ప్రెసిడెంట్ అన్నమాట. వీరు ఎంబీబీఎస్ పూర్తిగా ఆయన ప్రాక్టీస్ చేస్తూ కూడా ఆ ప్రాక్టీస్ను వదిలేసేసి అది ఇందులోకి రావటం జరిగింది, ఈ కృష్ణ చైతన్యంలోకి. నెక్స్ట్ భగవద్గీత వ్యాసుడు రచించిన భారత ఇతిహాసంలో ఒక తీసేమ చెప్పేశాను కదా నేను. భీష్మ పర్వంలో మనకి 42వ అధ్యాయం నుంచి 18 అధ్యాయాలు ఈ భగవద్గీత. అంటే 25వ అధ్యాయం నుంచి 42వ అధ్యాయం వరకు చెప్పడం జరిగింది అనమాట భీష్మ పర్వంలో, భారతంలో. అది ఎప్పుడంటే యుద్ధం జరిగే సమయంలో అర్జునుడు మోహానికి గురైనప్పుడు చెప్పడం జరిగింది. భగవద్గీత వేద జ్ఞానసారం ముఖ్యమైన ఉపనిషత్తుల్లో ఒకటి. భగవద్గీత గీతోపనిషత్తుగా కూడా ప్రసిద్ధి చెందింది. మహాభారత కథను వ్యాస మహర్షి శిష్యుడైన వైశంపాయనముని జనమేజయ మహారాజుకి వినిపించారన్నమాట. అంటే పరీక్షిత్తు కుమారుడు అభిమన్యుడు కుమారుడు ఇక్కడ చూడండి, ఇక్కడి నుంచి చూడండి. అభిమన్యుడు అర్జునుడి మనవడు అనమాట ఈయన జనమేజయుడు. అర్జునుడి కుమారుడేమో అభిమన్యుడు కుమారుడేమో పరీక్షిత్తు కుమారుడు జనమేజయుడికి అంటే జనమేజయుడు వైశంపాయనుడు చెప్తారనమాట. జనమేజయుడు అడుగుతాడు, ఏంటి నాకు చెప్పు, అసలు ఏం జరిగింది? మా ఆయన తండ్రి చనిపోయిన విషయము అవంతా కూడా చెప్తూ ఉంటారు. భారతం అంతా నాకు వివరించు అని చెప్పినప్పుడు అప్పుడు అది చెప్తూ ఈ భగవద్గీతను కూడా చెప్పడం జరిగింది జనమేజయుడికి. నెక్స్ట్ భారత యుద్ధం ప్రారంభంలో అర్జునుని కోరికపై శ్రీకృష్ణుడు రణభూమి మధ్యకు రథాన్ని తెచ్చాడు. పరీక్షించి చూడగా తన బంధువులు, గురువులు, స్నేహితులు కనిపించారు. రాజ్యం కోసం వారిని చంపుకోవడం నిష్ప్రయోజనం అనిపించి అర్జునుడు శ్రీకృష్ణునితో నా కర్తవ్యం ఏమిటి బోధించమని చెప్పిన కృష్ణ భగవాను అడిగారు. ధృతరాష్ట్రుడు, కార్యదర్శి, రథసారథి సంజయునికి మధ్య జరిగిన సంభాషణగా భగవద్గీత మొదలవుతుంది. నెక్స్ట్ భగవద్గీతలో మొత్తం కూడా 18 అధ్యాయాలు. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని పేరు. ఇప్పుడు ఇవి అన్ని కూడా భగవద్గీతని 3 భాగాలుగా చేయాలి. 6 అధ్యాయాలు 3 భాగాలు కలిపితే 18 అధ్యాయాలు. అంటే ఫస్ట్ శతకం 6 అధ్యాయాలు మనకి కర్మయోగాన్ని గురించి తెలియజేస్తుంది. రెండవదేమో మనకి భక్తి యోగము, మూడవదేమో జ్ఞానయోగం. అంటే కర్మయోగం జ్ఞానయోగానికి మధ్యలో భక్తి యోగాన్ని పెట్టారనమాట. భక్తి యోగం చాలా చాలా గుహ్యమైంది, చాలా చాలా ఎంతో ప్రాముఖ్యమైంది. అందుకని చెప్పి మధ్యలో పెట్టడం జరిగింది. ఒక జ్యువెలరీ బాక్స్లో ఏ విధంగా అయితే మనం ఒక మణిని పెట్టి దాచుకుంటామో, సేఫ్ లాకర్లో దాచిపెట్టుకుంటాం జాగ్రత్తగా, అదే విధంగా భక్తి అన్నది చాలా దుర్లభం, అతి దుర్లభమైనటువంటిది భక్తి. ఆ భక్తి యోగాన్ని మనం సాధించామంటే మన జీవితాన్ని, లక్ష్యాన్ని చేరుకున్నట్లే అనమాట. అందుకని చెప్పి కర్మయోగాన్ని ఆచరిస్తూ, జ్ఞానయోగాన్ని ఆచరిస్తూ భక్తి చేయాలి. భక్తిలో మనం ఇంప్రూవ్ అవ్వాలన్నమాట. అంటే కర్మ చేస్తున్నప్పటికీ కూడా భక్తిని చేసినప్పుడే ఆ కర్మ ఫలితం వస్తుంది. జ్ఞానం చేస్తున్నా కూడా, జ్ఞానయోగాన్ని అనుసరిస్తున్నా కూడా మనం భక్తిని చేస్తున్నప్పుడే జ్ఞానయోగం ఫలితం మనకి లభిస్తుంది. అట్లాగే యోగం అంటే అష్టాంగ యోగం చేస్తున్నప్పటికీ కూడా ఆ ఫలితం రావాలంటే మనము భక్తి యోగం చేయాలి. భక్తి యోగం ఉన్నప్పుడే ఆ యోగాలు మనకి ఫలితాన్ని ఇస్తాయి. నెక్స్ట్ అమ్మా.
ధృతరాష్ట్రుడు ఒక్క శ్లోకం చెప్తారు దీంట్లో, మొత్తం కూడా 700 శ్లోకాలు. ధృతరాష్ట్రుడు ఫస్ట్ శ్లోక చెప్తారు, తర్వాత సంజయుడేమో 41 శ్లోకాస్ చెప్తారు, అర్జునుడేమో 84 శ్లోకాస్ చెప్తారు, కృష్ణుడేమో 574. అంటే ఒక శ్లోకం ధృతరాష్ట్రుడు, సంజయుడు 41, అర్జునుడేమో 84, శ్రీకృష్ణుడేమో 574 శ్లోకాలు చెప్పడం జరిగింది. ఈ భగవద్గీత శ్లోకాలు మొత్తం కలిపి 700. నెక్స్ట్ సర్వోపనిషదో గావో దుగ్ధా గోపాలనందన పార్థో వత్స సుధీర్భోక్త దుగ్ధ గీతామృతం మహత్. సర్వ ఉపనిషత్తుల సారమైన భగవద్గీత గోవు కాగా, గోపాలునిగా ప్రసిద్ధిగాంచిన కృష్ణ భగవానుడు ఆ గోవు నుండి క్షీరమును పితుకుతున్నవాడు. అంటే ఒక గోవు, ఉపనిషత్తులన్నిటి సారం ఏంటంటే ఒక గోవు, ఆవు క్షీరాన్ని పితుకుతున్నారట. ఎవరంటే కృష్ణ భగవానుడు. ఆ క్షీరాన్ని ఎవరు తాగుతున్నారు? అర్జునుడు తాగుతున్నారు. అలాగే ఇప్పుడు ఈ భగవద్గీత సారాన్ని మనమందరం కూడా ఆ క్షీరాన్ని తాగుతున్నాం అన్నమాట. ఇప్పుడు ఈ రోజు నుంచి మొదలైంది మనకి భగవద్గీత క్షీరాన్ని పానం చేస్తున్నాం. నెక్స్ట్ ఏకం శాస్త్రం దేవకీ పుత్ర గీతం, ఏకో దేవో దేవకీ పుత్ర ఏవ, ఏకో మంత్రస్తస్య నామాని యాని, కర్మాప్యేకం తస్య దేవస్య సేవా. ఒకే ఒక పవిత్ర గ్రంథం. అదేంటి అంటే కృష్ణ భగవానుడిచే స్వయంగా ఉపదేశించబడిన భగవద్గీత గ్రంథం. ఒకే ఒక ఆరాధించే ప్రభు ఎవరు అంటే కృష్ణ భగవానుడు. ఒకే ఒక మంత్రం, ఆయన పవిత్ర నామం హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మరియు ఒకే ఒక విధి, పరమ ఆరాధించే భగవంతుడి శ్రీకృష్ణుడు భక్తి సేవ. మనం భక్తితో భగవంతుడి సేవ చేసుకోవాలి. నెక్స్ట్ ఇప్పుడు ఈ భగవద్గీతలో మనం 5 విషయాల గురించి చెప్పుకుంటాము. 5 విషయాలు ఏంటంటే మనకి అధికారేమో విద్యార్థి, సేవకుడు, భక్తుడు, శిక్షకుడు, తత్వదర్శి, భక్తుడు. జీవుడు, ప్రకృతి గురించి చెప్పుకుంటాం. జీవుడు, ప్రకృతి, ఈశ్వరుడు, కాలము, కర్మం. ఇవి 5 విషయాల గురించి కూడా మనము చెప్పుకోవడం జరుగుతుంది. ఈ 5 విషయాలు చెప్పుకోవడం ద్వారా మనకి ఆత్మకి పరమాత్మకి సంబంధం ఏంటి, ఆ ఇద్దరి మధ్య ఉన్నటువంటి సంబంధం మనకి తెలుస్తుంది. ఆ సంబంధం తెలుసుకోవడం ద్వారా ప్రయోజనం ఏంటి అన్నది కూడా మనము ఆత్మ సాక్షాత్కారం కలుగుతుంది. అంటే ఏంటంటే పరమాత్మ కృప లభిస్తుంది, భగవత్ సాక్షాత్కారం కూడా మనకి లభిస్తుంది అన్నమాట. మహాభారతం మొత్తం కూడా 18 పర్వాలు. వైశంపాయనుడు జనమేజయుడికి చెప్తున్నారు ఇది, ఈ భగవద్గీత అనేది. అంటే కృష్ణ భగవానుడు ఇచ్చిన ఆ యుద్ధం ఆఖరి సమయంలో, యుద్ధం జరిగేటప్పుడు, యుద్ధం స్టార్ట్ అయినప్పుడు అడుగుతారు ఈయన, నేను నిన్ను మిత్రుడిగా భావించాను, కానీ నాకు ఇప్పుడు గురువు నువ్వు నాకు ఏది చెబితే అది చేస్తాను అని అడుగుతారు అర్జునుడు. మోహానికి గురై అడిగినప్పుడు ఆ కృష్ణ భగవానుడు మొత్తం కూడా చెప్పడం జరుగుతుంది. ఆ చెప్పింది మొత్తం కూడా మనకి ఆ ద్వాపర యుగంలో ఆఖరిలో యుద్ధం జరిగింది. ఆ యుద్ధం సమయంలో మనకి ఇవ్వటం జరిగింది అనమాట ఈ భగవద్గీత. కలియుగం స్టార్టింగ్, కలియుగం మొదల్లో మనకి భగవద్గీత అనేది వచ్చింది. అంటే యాక్చువల్గా ఈ భగవద్గీత ఎప్పటి నుంచో వచ్చింది. అది వివస్వానుడు ఇచ్చారు. అది మళ్ళీ నెక్స్ట్ దాంట్లో చెప్పుకుందాం, మనం వస్తుంది అధ్యాయం ఇస్తుంది, అప్పుడు చెప్పుకుందాం. ఎప్పటి నుంచో వస్తున్నది బ్రేక్ అయింది, గురు పరంపరలో వస్తూ ఉన్నటువంటిది బ్రేక్ అయింది. ఆ బ్రేక్ అయిన దాన్ని మళ్ళీ కూడా ఆ భగవంతుడు తీసి మనకు ఇవ్వటం జరిగింది. కలియుగ వాసులు భౌతికంగా చాలా చాలా కష్టాల పాలవుతారు. ఈ కష్టాల నుంచి వీళ్ళు నాకు దూరం అయినారు,
ఒక తండ్రి బిడ్డ కోసం ఎలా అయితే వెతుక్కుంటారో ఆ బిడ్డకు కావాల్సిన ఒక సదుపాయాలన్నీ కూడా చేస్తారు. అదేవిధంగా మనకి తండ్రి ఎవరంటే భగవంతుడు, కృష్ణ భగవానుడు. ఆ కృష్ణ భగవానుడి ద్వారా మొత్తం కూడా మనకి ఈ భగవద్గీత అనేది ఇవ్వబడింది. ఆయన ద్వాపర యుగం ఎండింగ్ సమయంలో ఇవ్వటం అనమాట. ఇచ్చి వెళ్ళిపోయారు భగవద్గీతని మనకి ప్రసాదించి. దీన్ని మనం ఫాలో అవ్వాలి. ఇప్పుడు ఈ భగవద్గీతలో మనకి నేను యుద్ధం చేయను అని చెప్పనని అంటున్నారనమాట అర్జునుడు. రక్తసిక్తమైన రాజ్యాన్ని నేను అనుభవించను అంటున్నారు. కులధర్మాలు నశించిపోతాయి అంటున్నారు. నేను పెద్దల్ని వధింపలేను అని చెప్తున్నారు. ఆతతాయల్ని చంపినా కూడా ఉపయోగం లేని వాళ్ళని లేదు, నేను వాళ్ళని చంపను. ఈ 5 విషయాలు కూడా చెప్తున్నారు అనమాట. అనిశ్చయ స్థితికి వెళ్ళిపోయారు మొత్తం కూడా. అంటే ఏది నిశ్చయించుకోవాలి, యుద్ధం చేయాలా వద్దా అనేది నిశ్చయించుకోలేని పరిస్థితికి ఆయన వెళ్ళిపోవటం జరిగింది. స్త్రీ శూద్ర ద్విజబంధున భగవద్గీత అందరి గురించి చెప్పబడింది. ఇది ఈ భగవద్గీత మనకి భగవద్గీత శుద్ధ భక్తుల ముఖం నుంచి మాత్రమే వినాలి. వ్యాపారం కోసంగా డబ్బులు తీసుకునే వాళ్ళ కోసం చెప్పే ఇది మనం వినకూడదు. మన శుద్ధ భక్తులు ఎవరైతే ఉన్నారో వాళ్ళు చెప్పేది యాజ్ ఇట్ ఈజ్గా చెప్తారు. మనకి ప్రభుపాదుల వారు శుద్ధ భక్తులు, ఆయన ఇచ్చింది మనం ఫాలో అవుతున్నాం కాబట్టి శుద్ధ భక్తుల ద్వారా మాత్రమే మనం వినాలి భగవద్గీతని. అప్పుడు మాత్రమే మనకి యాజ్ ఇట్ ఈజ్గా మనకి దొరుకుతుంది. అంటే ఏంటి భగవద్గీత, ఆ శ్లోకానికి అర్థం ఏంటి అనేది మనకి అవగాహన అవుతుంది అనమాట. అదేవిధంగా ప్రామాణిక ఆచార్యుల వ్యాఖ్యలు మాత్రమే తీసుకోవాలి. కురుక్షేత్రం అంటే ఏంటి ఇప్పుడు ఇక్కడ చూద్దాం. నెక్స్ట్ శ్లోక స్టార్ట్ చేయండి. నెక్స్ట్ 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 ఓకే. ఇప్పుడు ఇక్కడ ధృతరాష్ట్రుడి శ్లోకంతో స్టార్ట్ అయింది. ధృతరాష్ట్రుడు అడుగుతున్నారు అనమాట సంజయుడిని. అంటే అక్కడ యుద్ధం మొదలయ్యే ముందు ఆ పాండురాజు చనిపోతారు. పాండురాజు చనిపోయినప్పుడు ఆ పిల్లల్ని తీసుకుని, చిన్న చిన్న పిల్లల్ని తీసుకుని ఆ కుంతి మహారాణి వస్తుంది, రాజ్యానికి వస్తుంది. ఫస్ట్ వాళ్ళు వనాల్లో ఉంటారు, వనాల నుంచి రాజ్యానికి వస్తుంది. రాజ్యానికి వచ్చేటప్పటికి వీళ్ళు వస్తారని ఎక్స్పెక్ట్ చేయడు ధృతరాష్ట్రుడు. మొత్తం నాదే, రాజ్యం నాదే, చక్రవర్తి నేను, కుమారుడు నేను, మేమేను ఈ సింహాసనానికి మేమే వారసులం అని చెప్పినని వాళ్ళకు కూడా అదే విధంగా పిల్లల్ని పెంచుతారు ఆయన. అసూయతో కూడినటువంటి వాక్యాలు వాడారు ఇక్కడ చూడండి. అప్పుడు యుద్ధానికి సన్నద్ధమయ్యారు. ఎందుకంటే కనీసం 5 ఊళ్ళన్నా ఇవ్వమని చెప్పి అడిగారు వాళ్ళు. పాండవులు చాలా ఇబ్బందులు పెట్టారు వాళ్ళని. 5 ఊళ్ళన్నా ఇవ్వమంటే 5 ఊళ్ళు కాదు కదా, సూది మనమంతా కూడా నేను నీకు ఇవ్వను, మీకు వెళ్ళిపోమన్నాడు దుర్యోధనుడు. యుద్ధం అంటే ఓకే, యుద్ధానికైనా రెడీ మేము, అంతేగాని సూది మనంతా కూడా మీకు ఇవ్వం మేము అని చెప్పని అన్నారు. చాలా అంటే కృష్ణ భగవానుడు రాయభరానికి వెళ్ళారు, వ్యాసులు వారు చెప్పారు, పెద్దవాళ్ళు చెప్పారు, ఎంతమంది చెప్పినా కూడా వాళ్ళు యుద్ధానికే మొగ్గు చూపించారు. కానీ వాళ్ళు రాజ్యం ఇవ్వటానికి, భాగం ఇవ్వటానికి ఒప్పుకోలే దుర్యోధనుడు. అది యుద్ధం సంభవించడానికి కారణం అన్నమాట. ఇక్కడ చూడండి, అప్పుడు వ్యాసుల వారే అడిగారు ధృతరాష్ట్రుడిని, నువ్వు యుద్ధం చూడాలనుకుంటున్నావా అని అడిగితే, లేదు లేదు నా కళ్ళతో నేను చూడలేను, నీకు దివ్య దృష్టిని ఇస్తానంటారు ఆయన. లేదు నాకొద్దు, దివ్య దృష్టి వద్దు, నేను చూడలేను అని చెప్పినని ఆయన చెప్పినప్పుడు సంజయుడు వ్యాసుల వారి శిష్యుడు. ఈ సంజయుడిని తీసుకొచ్చి ఈ ధృతరాష్ట్రుడి దగ్గర ఉంచుతారు చూసుకోవటం కోసం, ఆయన వ్యవహారాలు అవి చూసుకోవటం కోసం ధృతరాష్ట్రుడి దగ్గర సేవకుడిగా ఉంచుతారు సంజయుడిని. ఈ సంజయుడికి దివ్య దృష్టి ఇవ్వటం జరుగుతుందన్నమాట. దివ్య దృష్టి ఇచ్చి యుద్ధంలో జరిగే విషయాలన్నీ కూడా చెప్పమని చెప్పి ఇక్కడ నియుక్తం చేశారు వ్యాసుల వారు. ఇక్కడ చూడండి, ధృతరాష్ట్రవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవః మామకాః పాండవాశ్చైవ కిం అకుర్వత సంజయ.
ధృతరాష్ట్రుడు చెప్తున్నారు, సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా పుత్రులు మరియు పాండుపుత్రులు యుద్ధానికి సన్నద్ధమై సమావేశమైన తర్వాత ఏం చేస్తున్నారు? యుద్ధంలో ఏం చేస్తున్నారు? అర్జున విషాద యోగం ఇది. ఏంటి, ఏం చేస్తున్నారు అని అడగటంలో ఆయన సంజయుడిని అడుగుతున్నారు. ఏం చేస్తున్నారు అంటే ధర్మగర్భంగా అడుగుతున్నారు అనమాట. ధర్మక్షేత్రం కదా అది, కురుక్షేత్రం అనేది కురు మహారాజు పరిపాలించారు. ఆయన ఆ క్షేత్రాన్ని పరిపాలించి పూర్తిగా ఆయన అక్కడ అంతా కూడా యజ్ఞాలు చేశారు. 100 యజ్ఞాలు చేశారట. మొత్తం యజ్ఞాలకు సంబంధించినంతా కూడా ఆయనే ఏర్పాటు చేసుకునేవాళ్ళు, యజ్ఞ వేదిక అన్నీ కూడా. అలా అంత భక్తిగా చేశారు. భక్తిగా చేసి ఆయన వరాన్ని పొందారు. ఏంటంటే ఎవరైతే ఈ భూమిలో కాలు పెడతారో వాళ్ళందరూ కూడా ధర్మాత్ములు అయిపోవాలని. అలా ఆ విధంగా నా కుమారులు కూడా ఇక్కడ వచ్చి, ఇక్కడ యుద్ధం జరుగుతున్నది కదా, యుద్ధం జరుగుతున్నది, నా కుమారులు ఇక్కడ చూడండి, మామకాహ అంటే నా పుత్రులు కౌరవులు, నా పుత్రులు ఏం చేస్తున్నారు? వాళ్ళు పాండవాశ్చైవ, పాండు కుమారులు. అసలు యాక్చువల్గా ఈయన తన పుత్రుల కన్నా కూడా ఎక్కువగా చూసుకోవాలి. తండ్రి లేడు ఇక్కడ పాండవులకి, అయినా కూడా వాళ్ళని కౌరవులు అని చెప్పడానికి కూడా ఆయన ఇష్టపడ్డు. వాళ్ళ వంశం వాళ్ళని చెప్పడానికి కూడా ఈయన ఇష్టపడ్డారు అనమాట. కిమ కుర్వత సంజయ, ఏం చేస్తున్నారు వాళ్ళు అక్కడ అంటే ధర్మగర్భంగా అడుగుతున్నారు. ఎందుకు అడిగారు? ఈ దుర్యోధనుడు వెళ్ళాడు యుద్ధం చేస్తానని, కానీ వాళ్ళు సంధి అంటే వాళ్ళు వచ్చేస్తారు, వాళ్ళకి ఇష్టం లేదు యుద్ధం. కానీ మాకు ఎట్లాగైనా సరే భీష్ములు వారు, ద్రోణాచార్యుడు వీళ్ళందరూ బాగా శౌర్యవంతులు మన వైపు ఉన్నారు, ఎట్లాగైనా సరే విజయం మనకే సిద్ధిస్తుంది, వాళ్ళు మళ్ళీ వెళ్ళిపోతారనే ఉద్దేశంలో ఉన్నారనమాట ఈయన ధృతరాష్ట్రుడు. అందుకని అడుగుతున్నారు, ధర్మగర్భంగా అడుగుతున్నారు. నా దుర్యోధనుడు ఏమన్నా మారిపోయినాడా? ధర్మం వైపు వచ్చేసేసి సంధి చేసుకోవడానికి రెడీ అయిపోతున్నాడా అని చెప్పినని అడుగుతున్నారు అనమాట. ఈ ధర్మక్షేత్రి అనే దాంట్లో ఈ క్షేత్రం అంటే ఒక పొలం అనుకుందాం. ఆ పొలంలో రైతు ఎవరంటే కృష్ణ భగవానుడు రైతు అయితే, పాండవులు పంట మొత్తం పండించిన పంట మొత్తం కూడా పాండవులు. ఆ పాండవులు అయితే దాంట్లో కలుపు మొక్కలు ఉంటాయి కదా, ఆ కలుపు మొక్కలన్నీ కూడా కౌరవులట. ఆ కలుపు మొక్కలన్నీ ఎవరు ఏరేస్తారు? రైతు ఏరేస్తాడు. ఆ రైతు మొత్తం కూడా అదంతా శుభ్రం చేసి దాన్ని ఎరువులు వేసి దాన్ని పూర్తిగా సస్యశ్యామలంగా చేసేది ఎవరంటే రైతు కృష్ణ భగవానుడు. కాబట్టి క్షేత్రం అంటే పొలం అని చెప్పినాను అర్థం చేసుకోవాలి. అక్కడ కృష్ణ భగవానుడు ఉన్నాడు. కానీ ఇక్కడ మనవైపు భీష్మ ద్రోణాచార్యులు ఉన్నారు కాబట్టి ఇది ధర్మక్షేత్రం అయింది. ఈ ధర్మక్షేత్రంలో యుద్ధం జరుగుతున్నది. ఈ ధర్మక్షేత్రంలో యుద్ధం జరుగుతున్నప్పుడు నా పుత్రులు ఏమన్నా అటువైపు సంధి కోసం వెళ్ళిపోతున్నారా అని చెప్పిన అనేది ఈయనకి డౌట్ వచ్చింది అనమాట. నెక్స్ట్ సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనం అబ్రవీత్. సంజయుడు చెప్తున్నారు, ఓ రాజా, వ్యూహాత్మకంగా నిలిపిన పాండవ సైన్యాన్ని చూసి దుర్యోధనుడు తన గురువు ద్రోణాచార్యుని సమీపించి ఈ విధంగా పలుకుతున్నారు. ద్రోణాచార్యుడి దగ్గరికి వెళ్ళిపోయాడు దుర్యోధనుడు, వెళ్ళి మాట్లాడుతున్నాడు. అయినా నువ్వు అంటే ఆయన కూడా ఇండైరెక్ట్ గానే చెప్పారనమాట, డైరెక్ట్ గా చెప్పలే రాజుకి. డైరెక్ట్ ఆయన పెద్దవాడు రాజు, ఏది డైరెక్ట్ గా చాలా జాగ్రత్తగా వ్యవహరించాలి. ఇక్కడ సంజయుడు అదే చేస్తున్నారు అనమాట. సంజయుడు ఆయన ఏంటంటే యుద్ధానికి వచ్చిన వాళ్ళు యుద్ధం చేయకుండా ఏం చేస్తారు? యుద్ధానికి వచ్చిన వాళ్ళు యుద్ధమే కదా చేస్తారు. ఇట్లాంటి ప్రశ్న అడుగుతున్నావేంటి నన్ను ఇప్పుడు అని చెప్పనని ఆయన మనసులో అనుకుని అక్కడ సైన్యాన్ని చూసి దుర్యోధనుడు గురువు ద్రోణాచార్యుడి దగ్గరికి వెళ్ళాడు, మాట్లాడుతున్నాడు అని చెప్పనని చెప్పడం జరిగింది. నెక్స్ట్ పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపద పుత్రేణ తవ శిష్యేణ ధీమత.
ఓ గురువర్య, మీ ప్రియ శిష్యుడైన ద్రుపద పుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడుము. ఆ ద్రుపద పుత్రుడిని గురించి చెప్తున్నాడు అనమాట. భయపడుతున్నాడు ఈయన. ఎవరంటే దుర్యోధనుడు. అక్కడ చూడు, ద్రుపదుడి కుమారుడు ఏ విధంగా సైన్యాన్ని అంతా కూడా ఏర్పాటు చేశాడో. అక్కడ ద్రుపదుడి కుమారుడు దృష్టజ్యుమ్నుడు. అంటే వీళ్ళకి చిన్న స్టోరీ ఉంది. స్టోరీ ఏంటంటే, ద్రోణాచార్యుడు ద్రుపదుడు ఇద్దరు కూడా ఫ్రెండ్స్. గురుకులంలో ఇద్దరు కలిసి చదువుకుంటారు. చదువుకుని వెళ్ళిపోయే సమయంలో ఆయన ద్రుపదుడు, నేను చక్రవర్తిని కదా, నాకు రాజ్యం ఉంది కదా, నీకు కూడా భాగం ఇస్తాను, నువ్వు రా అక్కడికి అని చెప్తారనమాట. ఫ్రెండ్స్ మాట్లాడుకుంటారు కదా, ఆ విధంగా ఆయన చెప్పి వెళ్ళిపోతారు. ఎవరిదో వాళ్ళు వెళ్ళిపోతారు. ద్రోణాచార్యుడికి వివాహం అవుతుంది. ద్రుపదుడేమో అక్కడ చక్రవర్తి అవుతాడు. ఇక్కడేమో ద్రోణాచార్యుడు వివాహం చేసుకుని అశ్వత్థామని కంటారు. అశ్వత్థామ ఏంటంటే ఆ పుత్రుడు పాలు కూడా ఇవ్వలేనటువంటి బీద స్థితిలో ఉంటారనమాట వాళ్ళు. ఒక ఆవు కూడా ఉండదు ద్రోణాచార్యుడికి. అప్పుడు ఒక ఆవుని అడిగి రమ్మని చెప్పినని భార్య చెప్పడం ద్వారా గోవుని అడగటం కోసం ఇక్కడికి వస్తాడు ద్రుపదుడి దగ్గరికి. వచ్చేటప్పటికి, నువ్వు నేను ఫ్రెండ్స్ కదా అంటే, నీకు నాకు ఫ్రెండ్షిప్ ఏంటి, నేను రాజుని, నువ్వేమో బీద బ్రాహ్మణుడివి, నీకు నాకు ఫ్రెండ్షిప్ ఏది అన్నట్టు పట్టించుకోడు ఆయన. దీన్ని అవమానిస్తాడు. అవమానించేటప్పటికి సరే అక్కడి నుంచి వచ్చేస్తారు. ఈయన ద్రోణాచార్యుడు వస్తూ ఉంటే దారిలో ఈ బాలు బావిలో పడిపోయి ఉంటుంది. పిల్లలందరూ బావి చుట్టూ ఉంటారు. ఆ బాల్ తీసిస్తారు ద్రోణాచార్యుడు. తీసిచ్చేటప్పటికి ఎవరు తీసిచ్చారు, ఏంటి, ఎవరైనా, ఇవన్నీ కూడా విచారిస్తారు భీష్మాచార్యుడు. విచారించి వచ్చి వీళ్ళకందరికీ కూడా గురువుగా ఏర్పాటు చేస్తారు ద్రోణాచార్యుడిని. గురువుగా ఏర్పాటు చేసిన తర్వాత అప్పుడు ద్రోణాచార్యుడు విద్యలన్నీ నేర్పించిన తర్వాత గురుదక్షిణగా నాకు ఆ ద్రుపదుడిని పట్టుకొని తీసుకొని రమ్మని చెప్తారు. చెప్పేటప్పటికి ఆ రాజ్యాన్ని జయించి, అప్పుడు ఫస్ట్ కౌరవులు వెళ్తారు కానీ వాళ్ళు ఓడిపోయి వెనక్కి తిరిగి వస్తారు. తర్వాత పాండవులు వెళ్తారు. అర్జునుడు వెళ్ళి ఆయన్ని కట్టి తీసుకొచ్చి గురువు గారి కాళ్ళ మీద పడేస్తాడు. రాజ్యం నాదే కానీ నేను ఏలుకోను, నాకు అక్కర్లేదు, నువ్వే తీసుకొని నీకే ఇచ్చేస్తున్నానంటాడు ఆయన. ద్రోణాచార్యుడు ఇచ్చేస్తారనమాట. అప్పుడు ద్రౌపదికి అవమానం అవుతుంది. క్షత్రియుడు కదా, అవమానం అవుతుంది. అవమానమయ్యి ఆ అవమానంతో వెళ్ళి యజ్ఞం చేస్తారనమాట. ఆ యజ్ఞం ద్వారా ద్రోణాచార్యుడిని చంపేటువంటి పుత్రుడు దృష్టజ్యుమ్నుడిని, యజ్ఞపుత్రుడు యజ్ఞపుత్రిక యజ్ఞం ద్వారా వస్తారనమాట. దృష్టజ్యుమ్నుడు, తర్వాత ద్రౌపది ఏమో అర్జునుడికి భార్యగా ద్రౌపది. ఇద్దరిని కూడా ఆయన పొందుతారు ద్రుపదుడు. ఆ విషయం నీకు తెలుసు కదా. ద్రుపదుడు కుమారుడిని కూడా ద్రోణాచార్యుడి దగ్గరే విద్యలు నేర్పించేందుకు ఏర్పాటు చేస్తాడు. ద్రోణాచార్యుడే గురువు ద్రుపదుడి కుమారుడికి, దృష్టజ్యుమ్నుడికి. ఆ దృష్టజ్యుమ్నుడికి విద్యలన్నీ నువ్వే నేర్పించావు, నిన్ను చంపుతాడు, నిన్ను చంపడం కోసంగా వాడు పుట్టాడని నీకు తెలుసు, అయినా కూడా నువ్వు వాడికి విద్యలన్నీ నేర్పించావు అని చెప్పనని ఆయన ద్రోణాచార్యుడిని చెప్తున్నారనమాట. అక్కడ చూడు ఎలా చేస్తున్నాడో, అక్కడ వాడు నిన్నే చంపడానికి రెడీ అయిపోతున్నాడు అని చెప్పనని చెప్తున్నారు. ఇక్కడ ద్రుపద పుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడు, నువ్వు పశ్యయితాం, చూడు వాళ్ళందరూ ఏ విధంగా ఉన్నారో చూడు అని చెప్పనని దుర్యోధనుడికి భయం వేస్తున్నది ఆయనకి వాళ్ళందరినీ చూస్తుంటే. వీళ్ళదేమో అపరిమితమైన సైన్యం, 11 అక్షౌహిణులు వీళ్ళది. వాళ్ళదేమో పరిమితం, వాళ్ళది 7 అక్షౌహిణులే. అయినప్పటికీ కూడా వాళ్ళ వైపు వాళ్ళు చాలా బలంగా ఉన్నారు అనేటువంటి ఇదన్నమాట. విజయం వాళ్ళకి సిద్ధిస్తుందేమో అని చెప్పిన భయం పట్టుకుంది ఈయనకి, దుర్యోధనుడికి. నెక్స్ట్ ఈ పాండవుల సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జున సమానులు ఉన్నారు. సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుజిత్తు, కుంతిభోజుడు, శైభ్యుడు, విద్యామన్యుడు, ఉత్తమోజుడు, అభిమన్యుడు, ఉప పాండవులు కూడా ఉన్నారు. వీళ్ళంతా కూడా మహారథులే. వీళ్ళందరూ కూడా మహారథులు ఉన్నారు ఇక్కడ ఈ సైన్యంలో అని చెప్పనని చెప్తున్నారు. ఇక్కడ
అత్ర శూరా మహేశ్వాస భీమార్జున సమాయుధి యుధానో విరాటస్య ద్రుపదస్య మహారథః దృష్టకేతుశ్చేకితానః కాశీరాజస్య వీర్యవాన్ పురుజిత్ కుంతిభోజశ్చ సేభ్యశ్చ నరపుంగవః. ఇప్పుడు దృష్టకేతు శిశుపాలుడి కొడుకు అనమాట దృష్టకేతువు. కృష్ణుడి భక్తుడు చేదిరాజు అనమాట ఈయన దృష్టకేతు. శిశుపాలుడేమో కృష్ణుడికి విరోధి, కృష్ణుడి చేతుల్లోనే చనిపోతాడు. మేనత్త కుమారుడు అనమాట శిశుపాలుడు. కానీ ఆయన కొడుకు మళ్ళీ కృష్ణ భక్తుడు. తర్వాత చేకితానుడు, తర్వాత కాశీరాజు భీముడి మామగారు కాశీరాజు, పురుజిత్తు కుంతిబోధునికి కొడుకు అనమాట పురుజిత్తు. తర్వాత శైభ్యుడు అంటే యుధిష్ఠుడికి మామగారు, దేవిక అనే ఆమె భార్య, ఆ దేవికి తండ్రి అనమాట శైభ్యుడు. యుధామన్యశ్చ విక్రాంత ఉత్తమోజాస్య వీర్యవాన్ సౌభద్రో ద్రౌపదేయాశ్చ సర్వ ఏవ మహారథాః. యుధామన్యుడు అంటే ద్రుపద కుమారుడు యుధామన్యుడు కూడా. తర్వాత ఉత్తమోజుడేమో అశ్వత్థామ చేతిలో చనిపోయాట. యుధామన్యుడు ఉత్తమోజుడు ఇద్దరు కూడా ద్రుపదుడి కుమారులే. అభిమన్యుడు పద్మవ్యూహంలో చనిపోతాడు, అన్యాయంగా చనిపోతాడు అనమాట పద్మవ్యూహంలో. అభిమన్యుడు ఎవరు మనకి తెలుసు కదా, అభిమన్యుడు అర్జునుడి కుమారుడు అభిమన్యుడు. నెక్స్ట్ వీళ్ళందరూ కూడా పరాక్రమవంతులు అనమాట. అస్మాకంతు విశిష్టాయే తానే బోధద్విజోత్తమ నాయక మమ సైన్యస్య సన్నార్థం తాన్ బ్రవీమితే. ఓ బ్రాహ్మణోత్తమ, ఇక మన సైన్యంలో ఉన్న నాయకులు సుప్రసిద్ధులు అయిన వాళ్ళ గురించి కూడా మీకు చెప్తాను వినండి అని చెప్పనని ఈయన చెప్తున్నారు. మన సైన్యం గురించి చెప్తాను నేను వినమని చెప్తున్నారు. వాళ్ళవేమో 7 అక్షౌహిణులు, మనదేమో 11 అక్షౌహిణులు. 11 అక్షౌహిణులు కూడా ఎంతో పరాక్రమవంతులు ఉన్నారు మన దాంట్లో కూడా, వాళ్ళ గురించి కూడా చెప్తాను నేను అని చెప్తున్నారు. నెక్స్ట్ భవాన్ భీష్మస్య కర్ణశ్చ కృపస్య సమితింజయః అశ్వత్థామా వికర్ణశ్చ సౌమదత్తిస్తదైవ చ. ఈ యుద్ధమునందు ఎప్పుడు జయశీలురైన నీ వంటి మహనీయులు భీష్ముడు, కృపుడు, కర్ణుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుని కొడుకైన భూరిశ్రవుడు వీళ్ళందరూ కూడా ఉన్నారు మన సైన్యంలో అని చెప్తున్నారు. తర్వాత అన్యే చ బహవ శూరః మదర్థే త్యక్త జీవితాః నానా శస్త్ర ప్రహరణాః సర్వే యుద్ధ విశారదాః. మహారథి అంటే ఏంటంటే 10,000 సైన్యాన్ని ఒక్కసారి చంపేస్తారనమాట. తర్వాత రథి అంటే 5,000 మందికి సమాధానం చెబుతాడు. 5,000 మంది వచ్చినా కూడా వాళ్ళని ఎదుర్కోగల సామర్థ్యం ఉంటుంది రథి అంటే. తర్వాత అతిరథి, ఎంతమందితో అయినా సరే యుద్ధం చేయగలరు అతిరథుడు అంటే. తర్వాత అర్ధరథి అంటే ఒక రథికుడితో, అంటే ఎదురుగుండా ఒక్కళ్ళు వస్తే వాళ్ళతో మాత్రమే యుద్ధం చేయగలుగుతారు అర్ధరథులు అంటే. అది నా కొరకు ప్రాణాలు విడవ సిద్ధమైన శూరులు ఇంకనూ పలువురు గలరు, వాళ్ళందరూ కూడా ఉన్నారు మన దాంట్లో. నా కోసం ప్రాణాలు అర్పించడానికి రెడీగా ఉన్నారని చెబుతున్నారు. ఇక్కడ అపశకునం పలుకుతున్నారు, ప్రాణాలు అర్పించడానికి రెడీగా ఉన్నారు అని అనేది తప్పు. ఒక రాజు ఎప్పుడు కూడా తను ప్రాణాలతో ఉండి ఎదుటి వాళ్ళందరూ చనిపోవాలని నన్ను కోరుకోకూడదు. రాజు ముందు నిలబడాలన్నమాట, రాజు శౌర్యం. కానీ ఇక్కడ దుర్యోధనుడు ఏం చెప్తున్నాడంటే, నా సింహాసనం కావాలి,
వాళ్ళందరూ ఏమైపోయినా పర్వాలేదు, నాకు మాత్రం నా సింహాసనం కావాలి అని చెప్పనని తన ఉద్దేశాన్ని చెప్తున్నారు ఇక్కడ. తన అంటే నర్మగర్భంగా తెలియజేస్తున్నారు. అందరూ కూడా ఇక్కడ ఏంటంటే అందరూ కూడా ప్రాణాలు ఇంకో అర్థం కూడా తీసుకోవచ్చు. ఏంటంటే ప్రాణాలు అర్పించడానికి రెడీగా ఉన్నారంటే అందరూ చచ్చిపోతారు, ఎటు మనం ఓడిపోతాం, విజయం వాళ్ళదే అని చెప్పిన అన్నట్టుగా కూడా చెప్తున్నారు ఇక్కడ. అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం, పర్యాప్తం త్విదమే తేషాం బలం భీమాభిరక్షితం. అపర్యాప్తం చాలా ఎక్కువగా ఉంది మనది 11 అక్షౌహిణులు, వాళ్ళది చిన్నది సైన్యం, వాళ్ళది 7 అక్షౌహిణుల సైన్యమే ఉంది వాళ్ళకి అని చెప్పనని ఇక్కడ చెప్తున్నారు. నెక్స్ట్ మా అయనేశ్చ సర్వేషు యదా భాగం అవస్థితాః భీష్మమేవాభిరక్షంతు భవంతః సర్వ ఏవ హి. ఈ 11 అక్షౌహిణులకు కూడా ఎవరున్నారు మనకి? భీష్ముల వారు ఉన్నారు. ఆయన భీష్ముల వారు నిలబడితే ఎవ్వరు కూడా ఆయనతో యుద్ధం చేయలేరు, విజయం ఆయనదే ఉంటుంది. కాబట్టి మనదే విజయము అని చెప్పనని ఇక్కడ చెప్తున్నారు అనమాట దుర్యోధనుడు ద్రోణాచార్యుడితో. నెక్స్ట్ మా తస్య సంజనయన్ హర్షం కురు వృద్ధ పితామహః సింహనాదం వినద్యోచైః శంఖం దద్మో ప్రతాపవాన్. అప్పుడు కురువంశం నందు మహాపరాక్రమవంతుడు వృద్ధుడును యుద్ధ వీరులకందరికీ పితామహుడును అయిన భీష్ముడు దుర్యోధనుని సంతోషం కలిగించినట్లు సింహనాదం గావించాడు. అప్పుడు భయపడుతున్నాడు నా మనవడు. చక్రవర్తి భయపడకూడదు, రాజు కదా ఆయన, ఆ రాజున భయపడకూడదు. కాబట్టి కొంచెం ఉత్సాహం తీసుకొద్దాం వాడిలో అని చెప్పనని ఆయన సింహనాదం చేశారట. సింహనాదం చేసి ఆయన భీష్ముల వారు దుర్యోధనుడికి సంతోషం కలిగించడం కోసంగా శంఖాన్ని పూరించారు. తత శంఖ భేర్యశ్చ పడవానక గోముఖాః సహసైవాభ్యహన్యంత సశబ్దస్తుములోభవత్. తత శ్వేత. ఇప్పుడు చూడండి, తర్వాత శంఖాలు, మిగిలిన వాళ్ళందరూ కూడా శంఖాలు పూరించేశారు. అందరూ కూడా ఎప్పుడైతే భీష్ముల వారు స్టార్ట్ యుద్ధం అని చెప్పినాను, ఆయన ముందు స్టెప్ వేసేసారు. యుద్ధానికి యుద్ధం మేమే మొదలు పెడుతున్నాం ముందని చెప్పినని కౌరవుల తరఫు నుంచే యుద్ధం స్టార్ట్ అయిపోయింది. అందరు కూడా శంఖనాదాలు చేసేసారు. నెక్స్ట్ తతశ్వేతైర్హయైర్యుక్తే మహతి చందనే స్థితౌ మాధవ పాండవస్యైవ దివ్యౌ శంఖవ ప్రదద్మతుః. అనంతరం ప్రతిపక్షమున తెల్లని గుర్రాలతో కూడిన పెద్ద రథం నుంచి కృష్ణుడు, అర్జునుడు మరియు దివ్యాలైన శంఖాల్ని ఊదారు ఇక్కడ. అప్పుడు తెల్లని గుర్రాలతో వచ్చారు కృష్ణుడు, పాండుకుమారుడు, అర్జునుడు దివ్య శంఖాల్ని పూరించారనమాట. పాంచజన్యం హృషికేశో దేవదత్తం ధనంజయ పాండవ దద్మో మా శంఖం భీమకర్మ కోదర. నెక్స్ట్ మా హరే కృష్ణ. కృష్ణుడేమో పాంచజన్యాన్ని ఊదారు, అర్జునుడేమో దేవదత్తం అనేటువంటి. ఇవన్నీ శంఖాల పేర్లు. ఇవన్నీ నోట్ చేసుకోండి నేను చెప్పేవి మీరు, ఎందుకంటే క్విజ్ ఉంటుంది మీకు. క్విజ్లో మీరు ఆన్సర్ చేయాల్సి ఉంటుంది. అర్జునుడేమో దేవదత్తాన్ని పూరించారు, భీముడి శంఖం పేరేమో పౌండ్రము, ధర్మరాజుదేమో అనంత విజయము, నకుల సహదేవులదేమో సుఘోషమణి పుష్పకాలు. తర్వాత కాశీరాజు శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉపపాండవులు, అభిమన్యుడు తమ శంఖాలన్నీ కూడా పూరించడం జరిగింది. శంఖాలన్నీ అనంత విజయం రాజా కుంతి పుత్రో యుధిష్ఠిరః నకుల సహదేవస్య సుఘోషమణి పుష్పకౌ కాశ్యస్య పరమేశ్వాసః శిఖండీ చ మహారథः
దృష్టద్యుమ్నో విరాటశ్చ సాత్యకిశ్చ పరాజితః ద్రుపదో ద్రౌపదేయాశ్చ సర్వస పృథివీపతే సౌభద్రశ్చ మహాబాహుః శంఖాన్ దద్మః పృథక్ పృథక్. ఇప్పుడు శంఖాలన్నీ కూడా పూరించేశారు అందరు వీళ్ళు కూడా. ఆ శంఖాలు పూరిస్తుంటే భూమి ఆకాశాలు దద్దరిల్లిపోతున్నాయి అన్నమాట. ఆ శంఖాలు అంటే ఒక అర్త్క్వేక్ వస్తే మనకి ఏ విధంగా అదబ మొత్తం సౌండ్స్ వచ్చి అన్ని కింద పైన పడిపోతూ ఉంటాయి కదా, అంతకన్నా కూడా ఎక్కువ అన్నమాట. భూమి ఆకాశాలు దద్దరిల్లిపోతున్నాయి. ఆ శంఖాలు అంత దివ్యమైన శంఖాల్ని పూరించడం జరిగింది. సఘోషోదాత్తరాష్ట్రాణం హృదయాని హరే కృష్ణ హృదయాని వ్యధారయత్ నభశ్చ పృథివీం చైవ తుములో అభ్యననాదయన్. ఆ శంఖధ్వనులు భూమి ఆకాశాలని కూడా దద్దరిల్లిస్తున్నాయి. మొత్తం కూడా ఆ కౌరవ సేనలందరి హృదయాలు కూడా బద్దలైపోయినాయట. అంత భయం పుట్టిపోయింది ఆ శంఖాల శబ్దాలకి వాళ్ళకి. నెక్స్ట్ అథ వ్యవస్థితాన్ దృష్ట్వా ధాతరాష్ట్రాన్ కపిధ్వజః ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవః ఋషికేశం తదా వాక్యం ఇదమాహ మహీపతే. ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుని చిహ్నం కలిగి ఉన్న రథంలో గాంధీవం ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడుతో ఈ విధంగా అంటున్నారు. విజయ సంకేతాలు ఏంటి? ధర్మస్థలం కురుక్షేత్రం ఎప్పుడు కూడా ఆ ధర్మం ఎవరి వైపు అయితే ఉంటుందో వాళ్ళదే విజయం. తర్వాత కృష్ణుడి సమక్షంలో జరిగింది యుద్ధం. కృష్ణుడే ఆధిపత్యం వహించారనమాట. ఇది మళ్ళీ చెప్పుకుందాం, స్టోరీ ఉంది. తర్వాత దివ్య శంఖాలు, ఈ శంఖాలు కూడా విజయానికి సంకేతాలు. దివ్య శంఖాలు. హనుమంతుడు అంటే ఇక్కడ ఈ ధ్వజం మీద హనుమంతుడు. రాముల వారికి విజయాన్ని చేకూర్చి పెట్టింది ఎవరు అంటే హనుమంతుడు. అట్లా విజయలక్ష్మి ఎప్పుడు కూడా మనకి నారాయణుడు ఎక్కడుంటే లక్ష్మీదేవి కూడా అక్కడే ఉంటుంది. కాబట్టి విజయలక్ష్మి ఆయన పాదాల దగ్గరే ఉంటుందన్నమాట. కాబట్టి విజయం వీళ్ళదే. అగ్నిదేవుని రథం, ఈ రథం కూడా విజయానికి ఒక సంకేతం. ఇవి నోట్ చేసుకోండి మీరు. ఈ రథం కూడా అగ్నిదేవుడు ఇస్తారనమాట. ఈ అర్జునుడికి గిఫ్ట్గా ఇస్తారు. ఈ రథం కూడా విజయానికి సంకేతం. ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుని చిహ్నం ఉన్న రథంలో గాంధీవం ఎత్తిపట్టి యుద్ధ సన్నద్ధులైన దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఈ విధంగా అంటున్నారు. ఏమంటున్నారు? నెక్స్ట్ అర్జున ఉవాచ సేనరోయుభయోర్मध्ये రథం స్థాపయమే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణసముద్యమే. అర్జునుడు చెప్తున్నారు, అచ్యుత, నా రథాన్ని రెండు సైన్యాల మధ్యలో నిలుపుము. తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేను ఎవరితో యుద్ధం చేయాలి అన్నది చూసుకునే అవకాశం కలుగుతుంది. అక్కడ చాలా అసలు ఎట్లా ఉందంటే గందరగోళంగా ఉంటుంది అక్కడ యుద్ధం అంటే. ఆ యుద్ధంలో ఎట్లాగూ ఆ సౌండ్స్ అంతా కూడా 18 అక్షౌహిణులు వాళ్ళ సైన్యం అనేటప్పటికీ చాలా గందరగోళంగా ఉంటుంది. అంత గందరగోళంలో కూడా ఆ కృష్ణ భగవానుడిని ఇటు రథం రైట్ సైడ్ రథం నడుపు, లెఫ్ట్ సైడ్ నడుపు, సెంటర్లో తీసుకెళ్ళు అని చెప్పేటప్పుడు ఆయన చెప్తే వినిపించదు అక్కడ. అందుకని చెప్పనని కాలుతో సౌజ్ఞ చేయాలి. రైట్ సైడ్ కొడితే రైట్ సైడ్ తీసుకెళ్తారు, లెఫ్ట్ సైడ్ కాలుతో సౌజ్ఞ చేస్తే లెఫ్ట్ సైడ్ తీసుకెళ్తారు, సెంటర్లో సౌజ్ఞ చేస్తే సెంటర్లో రథాన్ని నడుపుతారు అనమాట. అంటే ఆ రథసారథిగా కూడా ఆయన ఉండటానికి ఇష్టపడ్డారు కృష్ణ భగవానుడు. ఎందుకు అంటే అక్కడ ఉన్నదెవరు? పరమ భక్తుడు, శుద్ధ భక్తుడైనటువంటి
అర్జునుడు ఉన్నాడు కాబట్టి ఆయన రథసారథిగా ఉండటానికి ఇష్టపడ్డారు. రథసారథ్యం చేస్తున్నారు, తీసుకెళ్ళి అక్కడ పెట్టు, సెంటర్లో పెట్టు ఈ రథాన్ని అని చెప్పి నన్ను అడిగారు అర్జునుడు. నెక్స్ట్ ఆ సైన్యాలు ఏంటి, ఎవరున్నారు అక్కడ అన్నది చూస్తాను నేను అని చెప్పి నన్ను అడగటం జరిగింది కృష్ణ భగవానుడిని. నెక్స్ట్ స్లైడ్ అమ్మా. హరే కృష్ణ. హరే కృష్ణ. సంజయ్ ఉవాచ ఏవం ముక్తో ఋషికేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సంజయుడు చెప్తున్నారు, ఏం చెప్తున్నారు, భరతవంశీయుడా, భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురోనితి. ఇది భగవంతుడు చెప్పారనమాట. ఇక్కడ భగవాన్ చెప్పాడు, ఇక్కడ సంజయుడు ఏం చెప్తున్నారు, ధృతరాష్ట్ర, అర్జునుడి మాటలు ఆలంఘించిన శ్రీకృష్ణుడు రెండు సేనల మధ్య భీష్మ ద్రోణాదులకు ఎదురుగా రథం ఆపి ఏం చెప్తున్నారు, పార్థ, ఇక్కడ చేరిన కౌరవ వంశీయులను అందరినీ చూడు, పశ్యైతాన్, చూడు చూడు. భగవంతుడు చెప్పారనమాట. అదిగో మధ్యలో తీసుకొచ్చి ఆపాను రథాన్ని, ఉన్నారు అక్కడ చూడు, కౌరవ సైన్యం అంతా నిలబడి ఉన్నారు అని చెప్పినని చెప్పడం జరిగింది. నెక్స్ట్ తాన్ సమీక్ష్య స కౌంతేయః సర్వాన్ బంధూనవస్థితాన్ కృపయా పర్యావిష్టో విషీదన్నిదమబ్రవీత్. కుంతిపుత్రుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితులు మరియు బంధువులను చూసినప్పుడు కరుణతో మునిగిపోయి ఇలా మాట్లాడాడు. ఈయన పరిస్థితి ఏంటి అంటే, అక్కడ ఎదురుగుండా పెంచినటువంటి, చిన్నతనం నుంచి తండ్రి కన్నా ఎక్కువగా పెంచినటువంటి తాతగారు భీష్ముల వారు ఉన్నారు, ద్రోణాచార్యుడు ఉన్నారు, విద్యలన్నీ నేర్పించి గురువు గారు, మొత్తం తన చిన్నతనం నుంచి ఆడుకున్న దాయాదులు, ఫ్రెండ్స్ అందరూ కూడా ఎదురుకుండా కనిపిస్తున్నారు. వాళ్ళందరినీ చూశాడు. చూసేటప్పటికి ఇతనికి మోహం గమ్మింది, కరుణ ఆవరించి మోహం గమ్మింది. మోహం గమ్మి మాట్లాడటం మొదలు పెట్టాడు. ఏం మాట్లాడుతున్నారో విందాం. నెక్స్ట్ 28:30. అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుత్సం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. వేపదుస్య శరీరే మే రోమహర్షస్య జాయతే గాండీవం సంస్రతే హస్తాత్ త్వక్చైవ పరిదహ్యతే. అర్జునుడు చెప్తున్నారనమాట, ప్రేమైన కృష్ణ, యుద్ధ సన్నద్ధులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలు, బంధువులందరినీ చూస్తుంటే నాకు అవయవాలు తడబడిపోతున్నాయి, నోరెండిపోతున్నది, శరీరం గగురుపొడుస్తోంది, గాంధీవం చేతులోంచి జారిపోతున్నది, దేహం అంతా కూడా మంటలు పుడుతోంది, నిలబడ్డానికి కూడా శక్తి లేదు నాకు అని చెప్పినని ఆ గాంధీవాన్ని వదిలేసేసి కృష్ణుడి పాదాల దగ్గర కూర్చుండిపోయారు. నెక్స్ట్ అంటే మనకి ఏదైనా ఇంట్లో ఎవరికైనా హెల్త్ బాగాలేదు, చాలా సీరియస్గా ఉంది, సీరియస్గా ఉన్నప్పుడు వాళ్ళని సేవ్ చేయాలంటే మనం ఏం చేయాలి అన్నది నిర్ణయించుకోవాలంటే మనం ఏం చేయాలి, భయపడుతూ ఏడుస్తూ దిగులు పడుతూ కూర్చున్నాం అనుకోండి, మనకు వస్తుంది ఆలోచన, వస్తుంది రాదు, ఈ పరిస్థితే వస్తుంది ఆ టైంలో. ఏదంటే అవయవాలు కంపించిపోతూ ఉంటాయి, తర్వాత నోరు ఎండిపోతుంది, తర్వాత దేహం అంతా కూడా కంపిస్తుంది, తర్వాత వెంట్రుకలన్నీ నిక్కబొడుచుకుంటాయి, చేతుల్లో ఏదన్నా వస్తువులు ఉంటే అవన్నీ జారిపోతూ ఉంటాయి, గాంధీవం జారిపోయింది ఆయనకి, చర్మం మండిపోతున్నది, కాళ్ళు ఏమో నిలబడలేక మనం నర్వ్స్ అన్ని కూడా వీక్నెస్ వచ్చేస్తుంది, వీక్నెస్ వచ్చి చతికిలు పడిపోతాం, మనసు ఏం చేయాలనేది కూడా మర్చిపోతుంది. అప్పుడు ఏం చేయాలి, మనం దృఢమైన బాగా స్ట్రాంగ్గా ఉండాలి. స్ట్రాంగ్గా ఉంటే కానీ మనం
మనసుని స్ట్రాంగ్గా ఉంచుకుంటే కానీ మనం ఏ నిర్ణయం తీసుకోవాలి అన్నది నిర్ణయం తీసుకోలేము, సరైన నిర్ణయాన్ని తీసుకోలేము. కానీ ఇక్కడ అర్జునుడు పరిస్థితి ఇదే విధంగా ఉంది. పూర్తిగా ఆయన చేతిలో నుంచి జారిపోయింది, గాంధీవం జారిపోయింది. నిర్ణయం తీసుకోలేకపోతున్నాను నేనని చెప్పిన నెక్స్ట్ శ్లోకాలు చెప్తారు. నెక్స్ట్ అమ్మ, అందరినీ చూసేటప్పటికి మోహం గమ్మేసింది ఆయనకి. నచ శ్రేయో అనుపశ్యామి హత్వా స్వజన మాధవే హత్వా స్వజన మాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకున్నాను. కావున తదుపరి విజయం కానీ రాజ్యం కానీ దాని వల్ల కలిగే సుఖాలు కానీ నాకు ఏం వద్దు. నాకు విజయం వద్దు, రాజ్యం వద్దు, ఆ సుఖాలు వద్దు, నాకేవి వద్దు. నేను వీళ్ళందరినీ నేను చంపలేను, వీళ్ళందరితో నేను యుద్ధం చేయలేను. ఆయన పరిస్థితి ఏంటంటే, బాగా ఇష్టమైన వాళ్ళు మన ఇంటికి వచ్చారు అనుకోండి, మనం వాళ్ళ ఇంటికి వెళ్ళాము, వెళ్ళినప్పుడు లేదు దారిలో కలిశారు, మనం ఏం చేస్తాం? వాళ్ళని హక్ చేసుకుంటాము, వాళ్ళతో ప్రేమగా మాట్లాడతాము. ఈయన పరిస్థితి అట్లా లేదు. పూర్తిగా ఆయన వాళ్ళని సంహరించేందుకు రెడీగా ఉన్నారనమాట, ఆ గాంధీవం పట్టుకుని. అదే ఆయనకి ఇష్టపడట్లా, మనసు ఇష్టపడట్లా, మోహం గమ్మేసింది. అంటే క్షత్రియుడికి ఈ సమయంలో ఏ విధంగా ఉండాలి? క్షత్రియుడు మిలిటరీ వాళ్ళు వెళ్ళి అక్కడ యుద్ధానికి వెళ్ళినప్పుడు వాళ్ళు బార్డర్స్లో ఉంటారు. వేరే దేశం వాళ్ళు మన దేశాన్ని ఆక్రమిస్తారు. లేకపోతే వాళ్ళు దృఢమైన నిశ్చయంతో వాళ్ళు జాగ్రత్తగా కాపలా కాస్తూ వాళ్ళని ఎవరిని మన దేశంలోకి ఎంటర్ కాకుండా చేయాలి అంటే వాళ్ళు సరైన దీంట్లో ఉండాలి, సరైన శిక్షణలో ఉండి సరైన దీంట్లో ఉండాలి. మనస్సు వాళ్ళకి దృఢ నిశ్చయంతో ఉండాలి. మన దేశానికి రక్షణ ఇవ్వటం కోసంగా నేను ఇక్కడ నిలబడ్డాను, ఎదుటి వాడు ఎవరు వచ్చినా సరే వాడిని శిక్షించేందుకు రెడీగా ఉండాలి. కానీ ఇక్కడ అర్జునుడు ఆ పరిస్థితుల్లో లేరనమాట. పరిస్థితుల్లో లేకుండా చేతుల్లో గాంధీవం జారిపోయింది. కృష్ణ భగవానుడి పాదాల దగ్గర చతికిలి పడిపోయినారు ఆయన. నెక్స్ట్ పాపమేవాశ్రయేదస్మాన్ అద్వైతానాథతాయినః తస్మానర్హ వయం హంతుం నాతరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హృత్వా సుఖినః స్యామ మాధవ. ఇటువంటి దుర్మార్గులను చంపినచో మాకు పాపమే కలుగుతుంది కనుక ధృతరాష్ట్రుని పుత్రులను బంధువులను చంపటం మాకు తగదు. ఓ మాధవ, సబంధీకులను చంపడం వల్ల లాభం ఏమొస్తుంది? మేము సుఖంగా ఎలా ఉండగలం? వీళ్ళందరూ కూడా నా రక్త సంబంధం ఉన్నటువంటి వాళ్ళు దాయాదులు. వాళ్ళు పూర్తిగా భీష్ముల వారు మాకు పెంచినటువంటి తాతగారు ఆయన. వీళ్ళందరినీ కూడా చంపినందువల్ల నాకు సుఖం ఎట్లా వస్తుంది మాధవ అని చెప్పినాను అడుగుతున్నారు అనమాట. అయితే నువ్వైతే గనక వీళ్ళందరినీ చంపుతావా? నీ బంధువులు అనుకో, ఎదురుగుండా మీ గురువు గారు వస్తారు, సాందీపుల వారు వచ్చినప్పుడు ఆయన మీద బాణాలు వేయగలవా నువ్వు అని చెప్పి ఇండైరెక్ట్గా కృష్ణుడిని అడుగుతున్నారు అనమాట. పాపభీతి, ఆయనకి పాపభీతి కలుగుతున్నది. ధృతరాష్ట్రుడిని నేను ధృతరాష్ట్రుడి పుత్రులు వీళ్ళందరినీ నేను చంపలేను అని చెప్పినని చెప్తున్నారు ఇక్కడ. నెక్స్ట్ పాపమేవాశ్రయేదస్మాన్ హత్వా తానాతతాయినః తస్మానర్హ వయం హంతుం నాతరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవ. ఇటు దుర్మార్గుల్ని చంపించో మాకు పాపం వస్తుంది, అందుచే ధృతరాష్ట్రుని కుమారులను మా మిత్రులను చంపడం మాకు ఉచితం కాదు. లక్ష్మీదేవికి భర్తమైన ఓ కృష్ణ, మా వారిని చంపడం వల్ల మాకేం లాభము? మేము ఎట్లా సుఖంగా ఉంటాము? మేము ఎట్లా ఉంటాము సుఖంగా అని అడుగుతున్నారు. అడిగిన తర్వాత యద్యప్యేతేన పశ్యంతి లోభోపహత చేతసః కులక్షే కృతం దోషం మిత్రద్రోహే చ పాతకం కథం నైజ్ఞేయమస్మాభిః పాపాదస్మాన్ నివర్తితుం
కులక్షే కృతం దోషం ప్రపశ్యత్ జనార్దన. ఇక్కడ అడుగుతున్నారు, రాజ్యకాంక్షాపరులైన కౌరవుల వంశనాశనం, మిత్రద్రోహం వల్ల కలిగే పాతకాన్ని గ్రహించలేకపోతున్నారు. కాబట్టి వాళ్ళు యుద్ధం చేయడానికి రెడీ అయిపోతున్నారు, కానీ కులం మొత్తం వంశం మొత్తం నాశనం అయిపోతుంది. వంశంలో పెద్దవాళ్ళు అంటూ ఎవరు లేకుండా అయిపోతారు. ఈ రాజ్యం కోసం అదంతా చేయాల్సిన అవసరం ఉందా? రక్తపాతం అంతా జరగాల్సిన అవసరం ఉందా అని చెప్పినని, ఓ జనార్దన, వంశక్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసిన మనమైనా ఆ పాపం నుంచి ఎందుకు తప్పుకోకూడదు? నేను తప్పుకున్నానంటే మొత్తం మనం తప్పుకున్నామంటే ఈ రక్త సిక్తమయ్యేటువంటి యుద్ధం మొత్తాన్ని కూడా నివారించిన వాళ్ళం అవుతాం కదా. నేనెందుకు యుద్ధం చేయాలి? నేను చెయ్యను. వాళ్ళకి ఆ విషయం తెలియట్లేదు, నష్టం ఎంత జరుగుతుంది అన్నది తెలియక వాళ్ళు రాజ్యం అని రాజ్యం వెంబడి పడుతున్నారు, కానీ ఏం చేయాలి అన్నది వాళ్ళు ఆలోచించలేకపోతున్నారు, బుద్ధి లేని వాళ్ళు. కాబట్టి మనమన్నా పక్కకి తప్పుకుందాం కృష్ణ అని చెప్పినని ఈయన కృష్ణ భగవానుడిని అడుగుతున్నారు అనమాట. నెక్స్ట్, కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనాః ధర్మే నష్టే కులం కృష్ణం అధర్మోభిభవత్యుత. వంశనాశనంతో ప్రాచీన కులధర్మాలు నశిస్తాయి. కులధర్మాలు నశించినప్పుడు వంశమంతటా అధర్మం అలుముకుంటుంది, మొత్తం కూడా అధర్మం వచ్చేస్తుంది. పెద్దవాళ్ళు ఎవరు ఉండరు, ఇది మంచిరా ఇది చెడురా అని చెప్పేవాళ్ళు ఎవరు ఉండరు. కుల స్త్రీలు మొత్తం అందరూ కూడా కులటలైపోతారు. వాళ్ళకి పుట్టే సంతానం అంతా కూడా భ్రష్టు పట్టిపోతుంది, అందరూ కూడా పాడైపోతారు. అందరూ కూడా వాళ్ళకు ఒక పద్ధతి అంటూ నేర్పించే వాళ్ళు ఉండనప్పుడు పితృదేవతలకి తర్పణం ఇచ్చేవాళ్ళు కూడా ఉండరు. అప్పుడు అంత హీన స్థితికి వచ్చేస్తుంది సమాజం. దానికి అవసరమా? ఈ సంప్రదాయాలన్నీ కూడా కుంటుపడిపోతాయి. ఈ విధంగా తయారవుతారు అందరూ కూడా. ఇప్పుడు పరిస్థితి ఇదే కదా. ఉద్యోగాలు అని చెప్పినని తల్లిదండ్రులను వదిలేసి వెళ్ళిపోతున్నారు, దూరాలుగా వెళ్ళిపోతున్నారు. పెద్దవాళ్ళు చెప్పేవాళ్ళు ఎవరు ఉండట్లా వాళ్ళకి. బార్లకు వెళ్తున్నారు. మన వంశం ఇదిరా, మనం ఏ విధంగా చేయాలి అని చెప్పేవాళ్ళు ఉండనందువల్ల మొత్తం కూడా సమాజం మొత్తం కూడా పాడైపోతున్నది. అట్లా పాడైపోతుంది మొత్తం. వద్దు అందుకని చెప్పి వంశనాశనంతో ప్రాచీన కుల ధర్మాలు, మన ధర్మం ఇది, మనం ఇది చెయ్యాలి. మనం క్షత్రియులం కాబట్టి మనం యుద్ధం చేయాలి, మనం బ్రాహ్మణులం కాబట్టి మనం జ్ఞానం పంచాలి. బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర 4 వర్గాలు, ఈ 4 వర్గాలు వాళ్ళ పనులు వాళ్ళు చేయాలి అంటే ఆ పని చేసేవాడే లేనప్పుడు ఆ పని ఎట్లా జరుగుతుంది? వేరే వాడి చేతిలోకి వెళ్తుంది, అది సక్రమంగా జరగదు. తర్వాత వర్ణాలు కూడా పోతాయి, ఏ వర్ణం అన్నది తెలియకుండా అయిపోతుంది, మొత్తం కూడా కలిసిపోతుంది. కలిసిపోయినప్పుడు ఒక పద్ధతి అనేది ఇప్పుడు, అందుకే కలియుగంలో మొత్తం అందరూ కూడా శూద్రులే, ఎవ్వరు కూడా వాళ్ళ ధర్మాల్ని వాళ్ళు అనుసరించట్ల. కాబట్టి అందరూ కలియుగ వాసులు అందరూ కూడా శూద్రులే. అట్లా వంశనాశనంతో ప్రాచీన కులధర్మాలు నశిస్తాయి. కాబట్టి కులధర్మాలు నశించిన వంశం అంతటా అధర్మం అనుకుంటుంది. కాబట్టి నేను యుద్ధం చేయను అని చెప్పినని ఆయన చెప్తున్నారు. నెక్స్ట్ యది మామ ప్రతీకార శస్త్రపాణయ ధాతరాష్ట్రారణే హన్యుస్తన్మే క్షేమతరం భవేత్. నిరాయుధులను ప్రతీకారం చేయని వాడనైనా, నన్ను ఆయుధాలు ధరించిన ధాతరాష్ట్రులు నన్ను యుద్ధ భూమిలో వధిస్తే అది నాకు మంచిదే అవుతుంది. ఆయన వదిలేశారు, గాంధీవం వదిలేశారు. ఏ క్షణంలో అయినా సరే అక్కడ భీష్ముల వారు నిలబడ్డారు. శర పరంపర అట్లా వచ్చేసి చంపేయచ్చు ఆయన్ని. చేతిలో ఆయుధం లేదు, చంపేసినా పర్వాలేదు, నేను చచ్చిపోయినా పర్వాలేదు, కానీ నేను యుద్ధం మాత్రం చెయ్యను. ఆ ధాతరాష్ట్రులని మీద నేను యుద్ధం చేయను, నన్ను యుద్ధ భూమిలో వధించినా కూడా పర్వాలేదు వాళ్ళు అని చెప్పనని చెప్తున్నారు ఇక్కడ. నెక్స్ట్ మా సంజయ్ ఉవాచ
ఏవముక్త్వార్జున సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య ససరం చాపం శోక సంవిఘ్న మానసః. సంజయుడు చెప్తున్నారు, యుద్ధ భూమిలో అర్జునుడు ఇలా మాట్లాడి తన ధనుర్బాణాలను పక్కన పెట్టి మనస్సు దుఃఖంతో మునిగిపోగా రథంలో సతికిలు పడిపోయినారు. ఆయన సతికిలు పడిపోయి ఆయన దుఃఖంలో మునిగిపోయారు అనమాట. ఆయన ఈ మొత్తం కూడా సమాజం, భక్తుడు కదా, ఆ హృదయం చాలా మెత్తగా ఉంటుంది భక్తుడిది. ఆ మోహం గమ్మేసింది ఆయనకి. క్షత్రియుడిగా నిలబడాలంటే దృఢ నిశ్చయం, దృఢ సంకల్పం కావాలి. ఆ దృఢ సంకల్పం, దృఢ నిశ్చయంతో వచ్చారు యుద్ధానికి. కానీ అక్కడ అందరినీ చూసేటప్పటికి ఆయన పరిస్థితి మారిపోయింది. ఆ ధనుర్బాణాలన్నీ వదిలిపెట్టేశారు. వదిలిపెట్టేసి దుఃఖంతో ఆ రథం మీద చతికిలబడి కూర్చుండిపోయారు. అనిశ్చయ స్థితికి వెళ్ళిపోయారు. నెక్స్ట్ ఇప్పుడు అర్జునుడు యుద్ధం చేయకుండా ఉండటానికి చెప్పిన కారణాలు ఏంటి? అనిశ్చయ స్థితి, కరుణ, భోగము, పాపభీతి, వంశనాశనము. ఈ 5 కారణాలు కూడా చెప్పి కృష్ణ భగవానుడికి ఆయన పాదాల దగ్గర కూర్చుండిపోయారు. ఇది ఈరోజు అధ్యాయం సారాంశము. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.